আসসালামু আলাইকুম। Welcome back to Sylheti Language. আজকে আমি আপনার লগে শেয়ার করমু ফাঙ্গাস মাছর নিল্লা সালন, পিয়াজর পাতা ভাজি আর আলু বিরান। আমার লগে হক্কল থাকইন যেন। আজকে বিয়ানবেলা বাজারো গিয়া জিতা ফাঙ্গাস মাছ আনা অইছে। ফাঙ্গাস মাছ দিয়া নিল্লা সালন রানমু। আমরার ফাঙ্গাস মাছ থাকি ডিম বাইরিছে। দুইটা ফাঙ্গাস মাছে বড় বউল দিয়া এক বউল মাছ অইছে। ফাঙ্গাস মাছ থাকি ডিম বাইরিছে। আপনারা দেখরা তো বাক্কা বড় মাছ আর কত বড় ডিম বাইরিছে। ফাঙ্গাস মাছ থাকি ডিম সহজে পাওয়া যায় না। আমরার মাছ থাকি ডিম বাইরিছে। পিয়াজর পাতা বাজার থাকি আনা অইছে। পিয়াজর পাতা ভাজি রানমু। কাঁচা মরিচ, ডুলা পাতা, টমেটো কাইটা রাখছি। আগে থাকি সবটা রেডি করি রাখছি। কাটা পিয়াজ, পিসা পিয়াজ, কাটা পিয়াজ, পিসা পিয়াজ, হক্কলতা সব মশলা আগে থাকি রেডি করি রাখি দিছি, যাতে আমার সহজ হয়। কাঁচা মরিচ, ডুলা পাতা, টমেটো কাইটা রাখছি। পিয়াজর পাতা ছোটো ছোটো কইরা ফইল্লা রাখছি বটি দিয়া। উনা দিছি আলু, আলু বিরান করবার লাগি। ফাঙ্গাস মাছ বিরান করি রাখছি। মাটির চুলার রান্দা আমরার আজকে। নুন দিলাম, নুন, হলদি, মরিচ, যা লাগে হক্কলতা দিলাম। আপনারা আপনারার মতন কইরা আন্দাজ কইরা মশলা, হক্কল মশলা দিন যেন। মাটির চুলাত রান্দা অয়, রান্দাম, ও কারণে আমি লুয়ারাত রান্দাম, বাদে ডেগো হাসরাইলিমু, বাদে আমি হান্ডিত হাসরাইলিমু। হান্ডিত সুবিধা অয় বেশি, কিন্তু মাটির চুলার কারণে লুয়ারিত রানতে অর। ফাঙ্গাস মাছ দিয়া মুড় ধইরা আপনারা লাড়া দিবা। যদি উপর উপর লাড়া দেইন, তাইলে ভাঙ্গি যিতে পারে। হালকা করি পিয়াজর পাতা উপরে দিছি, টুমা টুমা টমেটো দিছি, ডুলা পাতা দিলাম, দিয়া হালকা করি মুড়ো আতা লাগাইয়া লাড়া দিতে অইবো। হালকা পানি দিয়া, যেহেতু নিল্লা সালন, ও কারণে বেশি পানি দেওয়া যাইতো নায়, নিল্লা নিল্লা লাখান রাখা লাগবো। আমার নিল্লা সালন অই গেছে। খালি নিল্লা সালন না, হক্কলতা রান্দা অই গেছে। ফাঙ্গাস মাছের নিল্লা সালন, পিয়াজর পাতা ভাজি আর আলু বিরান। আমার চ্যানেলরে আপনারা হক্কলে লাইক আর সাবস্ক্রাইব করি রাখবা, যাতে পরে রানলে আপনারার গেছে পৌঁছাই যায়। সাবস্ক্রাইব আর লাইক চাই। আল্লাহ হাফিজ।